신비아파트 괴수 퀴즈송 같이 불러볼까요? 영웅의 힘으로 유혹하는 가면기 나무조종의 사람들 해치는 닭목기 사람들 목소리 운내내는 장산범 꼭꼭 숨어라 귀신 라바나부 가면기, 닭목기, 장산범, 라바나부 다음에 나올 귀신은 분노한 마을에 수호신 이무기 안개 속에 하얀 날개 괴수 림샤이코스 아일기 스타일처럼 고대 괴수 만티코어 날카로운 긴 손톱 귀신 조랑기 이무기, 림샤이코스, 만티코어, 조랑기 마지막 귀신은 영원히 잠들게 하는 모래시계 샌드맨 잠들어 있던 죽음의 꼭두각시 감시 탐욕의 카니발 바리대왕 발제부 거대한 이빨 가진 물고기 아기 귀신 신비아파트 친구들 다음 시간에 또 만나요 안녕 구독과 좋아요 꾹꾹 눌러주세요 구독과 좋아요 꾹꾹 눌러주세요 시청해주셔서 감사합니다